హాయ్ ఫ్రెండ్స్, టెక్నికల్ గూఢచారి ఛానల్కి స్వాగతం. సో ఫ్రెండ్స్, ఈరోజు మనం చెప్పుకోబోయే టాపిక్ ఏంటంటే VGA సర్క్యూట్ గురించి అయితే మీకు చెప్తున్నాను. ల్యాప్టాప్ మదర్బోర్డ్ చిప్ లెవెల్ సర్క్యూట్లో మీకైతే చాలా సర్క్యూట్స్ గురించి అయితే చెప్పాను. ఈరోజు అయితే మీకు VGA సర్క్యూట్ గురించి ఎక్స్ప్లెయిన్ చేస్తున్నాను. అసలు ఈ VGA పోర్టు ఎందుకు ల్యాప్టాప్లో యూజ్ అవుతుందంటే, ల్యాప్టాప్ డిస్ప్లే అయితే ఉంటుంది కదా, ల్యాప్టాప్కి LVDS ద్వారా ల్యాప్టాప్ స్క్రీన్ వస్తుంది. ల్యాప్టాప్ స్క్రీన్ మీద మనం డిస్ప్లే అయితే చూస్తాం. ఏదైతే ల్యాప్టాప్ 15 ఇంచో 14 ఇంచో ల్యాప్టాప్ స్క్రీన్ ఉందో దాని మీద డిస్ప్లే చూస్తాం. సో అలా కాకుండా మనం ఎక్స్టర్నల్ డిస్ప్లే ఏదైనా ఇవ్వాలంటే ఒక మానిటర్, ఎక్స్టర్నల్ మానిటర్ కనెక్ట్ చేయాలి, లేదా ఒక ప్రొజెక్టర్ కనెక్ట్ చేయాలి. సో ఇలాంటి సందర్భంలో మనం VGA పోర్ట్ని యూజ్ చేస్తాం. ఈ రోజుల్లో ఎక్కువగా అయితే మనం HDMI పోర్ట్లని యూజ్ చేస్తున్నాం. బట్ ఈ రోజుల్లో వస్తున్న ల్యాప్టాప్లో ఏ ల్యాప్టాప్లో కూడా VGA పోర్ట్ అయితే రావట్లేదు. అన్నిటిలో కూడా HDMI పోర్ట్లే వస్తున్నాయి. సో పాత రోజుల్లో అయితే VGA పోర్ట్లు అయితే వచ్చేవి ల్యాప్టాప్కి. సో ఆ ల్యాప్టాప్ VGA సర్క్యూట్ గురించి అయితే మీకు అయితే ఎక్స్ప్లెయిన్ చేస్తున్నాను. ఈ రోజుల్లో ఏ ల్యాప్టాప్లో కూడా VGA పోర్ట్లు అయితే లేవు, ఎక్కువగా HDMI పోర్ట్లే వస్తున్నాయి. సో ఈ VGA పోర్ట్లో ఎలా దీని కనెక్షన్ ఉంటుంది, ఎలా దీని పిన్ కౌంటింగ్ అనేది అయితే చూద్దాం. సో ఇక్కడ ఏదైతే సెంటర్కి ఇలా బయటకు వచ్చిన పిన్ ఉందో ఆ పిన్ నుంచి మీద పిన్ అనమాట. సో ఇక్కడ చూసారు కదా, ఈ పిన్ నుంచి మీద పిన్ను. సో ఇక్కడ చూస్తే ఈ పిన్ నుంచి మీద పిన్ను. ఆ మీద పిన్ను మనకి పిన్ నెంబర్ 1, పిన్ నెంబర్ 2, పిన్ నెంబర్ 3, 4, 5, అలాగే 6, 7, 8, 9, 10, అలాగే 11, 12, 13, 14, 15 ఇలా 15 పిన్స్ అయితే ఉంటాయి. 3 జతల్లో 5, 5, 5 3 జతల్లో 15 పిన్స్ ఉంటాయి. ఏదైతే సెంటర్ మధ్య జత ఉందో దాని ముందు పిన్ ఇలా వచ్చిందో దాని మీద పిన్ మనకు ఫస్ట్ పిన్ అవుద్ది. సో ఈ విధంగా సో ఇలా దీని పిన్స్ ఏవైతే ఉన్నాయో ఒక్కొక్క పిన్ దేనికి అనేది చూద్దాం. ఇక్కడ పిన్ నెంబర్ 1, 2, 3 ఏవైతే ఉన్నాయో పిన్ నెంబర్ 1, 2, 3 రెడ్, గ్రీన్, బ్లూ అనమాట. RGB కలర్స్ రెడ్, గ్రీన్, బ్లూ. ఈ RGB కలర్స్ ఏంటంటే మనకి CRT మానిటర్ కానీ LED LCD మానిటర్ కానీ వాటికి కలర్ ప్రొవైడ్ చేసేవి అనమాట. ఆ పిన్స్ అనమాట దీని మీదకి వస్తాయి. రెడ్, గ్రీన్, బ్లూ ఈ పిన్ మీదకి అయితే వస్తాయి. సో అలాగే 4th పిన్ ఏంటంటే రిసీవ్డ్ పిన్, 5th గ్రౌండ్, అలాగే 6, 7, 8 మనకి 6 అనేది రెడ్ గ్రౌండ్, 7 అనేది గ్రీన్ గ్రౌండ్, 8 అనేది బ్లూ గ్రౌండ్. 9th పిన్ అయితే మనకి 5 వోల్ట్ ఆప్షనల్, ఇది 5 వోల్ట్ ఫ్రమ్ గ్రాఫిక్ కార్డ్ నుంచి వస్తుంది. అలాగే 10th పిన్ అనేది సింక్ గ్రౌండ్, 11th అనేది మానిటర్ ID బిట్ IDO, అలాగే 12th పిన్ ఏంటంటే SDA సీరియల్ డేటా. అలాగే 15 పిన్ చూస్తే ఇది సీరియల్ క్లాక్. ఇక్కడ 12th సీరియల్ డేటా, 15 సీరియల్ క్లాక్. అలాగే 13, 14 చూస్తే 13 పిన్ అనేది హారిజంటల్ సింక్, అలాగే 14 పిన్ అనేది వెర్టికల్ సింక్ అనమాట. వెర్టికల్ సింక్ విచ్ వర్క్స్ ఆల్సో యాజ్ డేటా క్లాక్ అనమాట. ఆర్ కంపోజిట్ హారిజంటల్ సింక్ ఆర్ కంపోజిటివ్ సింక్ అని చెప్పేసి అంటారు. సో ఇలా 15 పిన్స్ ఏ పిన్ దేనికి అనేది అయితే మీకు అర్థమైంది. సో ఇక్కడ ఫస్ట్ 1, 2, 3 పిన్స్ ఏవైతే ఉన్నాయో రెడ్, గ్రీన్, బ్లూ పిన్స్. ఈ పిన్స్ మీద మీరు ఇంపిడెన్స్ చూసేలాగుంటే 75 ఓం ఇంపిడెన్స్ ఉంటుంది. సో ఇంపిడెన్స్ ఎలా చెక్ చేయాలనేది మీకు చెప్పాను. ఇంపిడెన్స్ అనేది మల్టీమీటర్ని బజర్ మోడ్లో కానీ లేదా డయోడ్ మోడ్లో కానీ పెట్టి సో దీని ఇంపిడెన్స్ అయితే చెక్ చేయొచ్చు. రెడ్ ప్రోబ్ని గ్రౌండ్కు పెట్టి ఏదైతే బ్లాక్ ప్రోబ్ ఉందో బ్లాక్ ప్రోబ్ని ఈ పిన్స్ దగ్గర చెక్ చేస్తే 75 ఓం దీని ఇంపిడెన్స్ వస్తుంది. అలాగే వోల్టేజ్ చెక్ చేస్తే 0.7 వోల్టేజ్ దీని వోల్టేజ్ వస్తుంది అనమాట. సో ఇప్పుడైతే మీకు VGA పోర్ట్ సర్క్యూట్ పాజిబిలిటీ గురించి చెప్తున్నాను. సో ఒకే పాజిబిలిటీ ఈ సర్క్యూట్ గురించి. సో ఇందులో మనకి మెయిన్ ఇంపార్టెంట్ పిన్స్ ఏమంటే ఇక్కడ 1, 2, 3 రెడ్, గ్రీన్, బ్లూ, అలాగే ఇక్కడ చూస్తే 12, 13, 14, 15 ఈ పిన్స్. సో ఈ పిన్ కనెక్షన్ ఇక్కడ ఈ సర్క్యూట్లో అయితే చూపించడం జరిగింది. సో మిగతా పిన్స్ అంత ఇంపార్టెంట్ ఏం కాదు. సో ఇక్కడ ఏవైతే ఉన్నాయో రెడ్, గ్రీన్, బ్లూ, రెడ్, గ్రీన్, బ్లూ పిన్ నెంబర్ 1, 2, 3 సో ఇవి నార్త్ బ్రిడ్జ్ నుంచి వెళ్తున్నాయి. అలాగే పిన్ నెంబర్ 12, 13, 14, 15 సీరియల్ డేటా, సీరియల్ క్లాక్, హారిజంటల్ సింక్, వెర్టికల్ సింక్ ఇవన్నీ కూడా మనకి నార్త్ బ్రిడ్జ్ నుంచే VGA పోర్ట్కి వెళ్తున్నాయి. ఇక్కడ నార్త్ బ్రిడ్జ్ కానీ గ్రాఫిక్ కార్డు ఏవైతే ఉంటుందో నార్త్ బ్రిడ్జ్ లేని దగ్గర అయితే PCH. సో ఏవైతే గ్రాఫిక్ కార్డు ఉండేలాగుంటే దీని నుంచి ఇలా ఇవన్నీ కూడా నార్త్ బ్రిడ్జ్ నుంచి, నార్త్ బ్రిడ్జ్ సర్క్యూట్ అని చెప్పుకుంటే నార్త్ బ్రిడ్జ్ నుంచి వెళ్తున్నాయి. సో నార్త్ బ్రిడ్జ్ నుంచి వెళ్తే ఇక్కడ పిన్ నెంబర్ 1, 2, 3 ఏవైతే ఉన్నాయో దీనికి RGB కలర్స్ రెడ్, గ్రీన్, బ్లూ వెళ్తున్నాయి కదా. సో వెళ్ళేటప్పుడు ఈ పిన్స్ ముందు అయితే కొన్ని కాయిల్స్ ఉంటాయి, అలాగే కొన్ని కెపాసిటర్స్ గ్రౌండ్ చేసి ఉంటాయి, కొన్ని రెసిస్టర్స్ ఏవైతే ఉన్నాయో నెట్వర్క్ రెసిస్టర్స్ ఉంటాయి. సో అలాగే వీటికి ఈ పిన్స్కి ఏంటంటే షార్ట్ డయోడ్ల ద్వారా మనకి ఒక 3 వోల్ట్ దీనికి పుల్అప్ చేయొచ్చు. పుల్అప్ చేసి దీనికి సప్లై ఇవ్వచ్చు. అలాగే ఈ కింద పిన్స్ ఏవైతే ఉన్నాయో 12, 13, 14, 15 సీరియల్ డేటా, సీరియల్ క్లాక్, హారిజంటల్ సింక్, వెర్టికల్ సింక్ వీటికి కూడా ఒక 12 వోల్ట్ కానీ 5 వోల్ట్ కానీ పుల్అప్ చేసి ఇవ్వచ్చు. అలాగే కొన్ని నెట్వర్క్ రెసిస్టర్, కెపాసిటర్లతో దీనికి ఫిల్టర్ చేసి అయితే ఈ పిన్స్కి అయితే మీకు సప్లై ఇవ్వచ్చు. అంటే డేటా వెళ్ళడానికి కొంత ఈ పాత్లో అయితే పుల్అప్ అంటే ఒక షార్ట్ డయోడ్ల ద్వారా లేదా కొన్ని రెసిస్టర్ల ద్వారా పుల్అప్ చేసి అయితే సప్లై ఇవ్వచ్చు. సో ఈ విధంగా అనమాట. ఈ విధంగా దీన్ని సర్క్యూట్
పాసిబిలిటీ అయితే ఉంటుంది. సో ఇప్పుడైతే మనం VGA పోర్ట్ రిపేర్ ప్రాసెస్ ఫ్లో చార్ట్ని అయితే చూద్దాం. సో ఈ రిపేర్ ప్రాసెస్ ఫ్లో చార్ట్లు అయితే మీకు 2 ఫ్లో చార్ట్లు అయితే చూపిస్తున్నాను. ఒక ఫ్లో చార్ట్ ఏంటంటే నో డిస్ప్లే రిలేటెడ్, ఇంకోటి ఏంటంటే కలర్ రిలేటెడ్ అనమాట. సో ఇక్కడ చూస్తే మీకు మనకి 2 ఉన్నాయి. ఈ RGB ఏవైతే ఉన్నాయో ఈ పాత్లో వెళ్తున్నవి RGB పిన్ నెంబర్ 1, పిన్ నెంబర్ 2, పిన్ నెంబర్ 3. ఇది మనకి ఈ పాత్లో ఏమైనా ప్రాబ్లం వస్తే మనకి కలర్ రిలేటెడ్ ప్రాబ్లం వస్తుంది. అలాగే ఇక్కడ చూస్తే సీరియల్ డేటా, సీరియల్ క్లాక్, హారిజెంటల్ సింక్, వెర్టికల్ సింక్, ఈ పాత్రలు ఇవేవైతే ఇక్కడ కనెక్ట్ అయి ఉన్నాయో పిన్ నెంబర్ 12, 13, 14, 15, ఈ పాత్రలో ఏమైనా ప్రాబ్లం వస్తే మనకి నో డిస్ప్లే రిలేటెడ్ ప్రాబ్లం వస్తుంది. కలర్ రిలేటెడ్ ప్రాబ్లం వచ్చింది అంటే డిస్ప్లే వస్తుంది, బట్ కలర్లో ఏమైనా ప్రాబ్లం వస్తే ఈ పాత్రలను చెక్ చేస్తాం. పూర్తిగా డిస్ప్లే రావట్లేదంటే ముందు మనం ఈ పాత్రలను చెక్ చేస్తాం. సో వీటి రిలేటెడ్ ఫ్లో చార్టే ఇదనమాట. సో VGA పోర్ట్ రిపేర్ ప్రాసెస్ ఫ్లో చార్ట్. సో ఫస్ట్ అయితే స్టార్ట్ చేస్తున్నాం రిపేరింగ్. సో ఫస్ట్ మనం విజువల్ ఇన్స్పెక్షన్ అంటే పోర్ట్ దగ్గరికి వెళ్ళాం. ఆ VGA పోర్ట్ దగ్గరికి. VGA పోర్ట్ దగ్గర మన ప్రాబ్లం ఏంటంటే ఫస్ట్ మనకి LVDS ఏదైతే ల్యాప్టాప్ స్క్రీన్ ఉందో అది 15.6 అవని, 14 ఇంచ్ స్క్రీన్ అవని. సో దాని మీద అయితే డిస్ప్లే వస్తుంది. ఎక్స్టర్నల్ మానిటర్ నేను కనెక్ట్ చేశాను. అది CRT మానిటర్ అవని, లేదా LED LCD మానిటర్ అవని, లేదా ఏదో ప్రొజెక్టర్ అవని. సో ఇలా కనెక్ట్ చేసేటప్పుడు మనకి నో డిస్ప్లే వచ్చిందా లేదా కలర్ రిలేటెడ్ ఎర్రర్ వచ్చిందా అనేది అయితే అనే సందర్భంలోనే ఫస్ట్ మనం చెక్ చేస్తాం. ఫస్ట్ చెక్ చేసేది VGA పోర్ట్ని అయితే విజువల్ ఇన్స్పెక్షన్ చేశాను. ఆ కనెక్టర్ని అంటే VGA పోర్ట్కి VGA కనెక్టర్ కనెక్ట్ చేశాను కదా, ఆ కనెక్టర్ సరిగ్గా ఉందా లేదా ఆ కనెక్టర్ దగ్గర ఏదైనా ప్రాబ్లం వచ్చిందా, లేదా ఆ VGA పోర్ట్ పిన్స్ ఓకేలా కాదా, పిన్స్ ఏమైనా లూజ్ ఉన్నాయా, లేకపోతే ఏమైనా సాల్డరింగ్ ప్రాబ్లం ఉందా అని చెక్ చేసాం. చెక్ చేశాక డిఫెక్ట్ ఏమైనా ఉంటే ఒకవేళ పిన్స్లో ఏమైనా ప్రాబ్లం ఉంటే రీసాల్డర్ చేయాలి, లేదా VGA కనెక్టర్లోనే ఏదైనా ప్రాబ్లం ఉంటే కనెక్టర్ని చేంజ్ చేయాలి, లేదా కనెక్టర్ని టైట్ చేసి ఇలా డిఫెక్ట్ని అయితే చెక్ చేశాను. కన్ఫర్మ్ చేసుకున్నాను ఏం ప్రాబ్లం. కన్ఫర్మ్ అంటే ఇందులో ఏ ప్రాబ్లం వచ్చింది, నాకు నో డిస్ప్లే ప్రాబ్లం వచ్చిందా, కలర్ ప్రాబ్లం వచ్చిందా. నాకైతే డిస్ప్లే రావట్లేదు. డిస్ప్లే రాకపోతే ఈ ప్రాసెస్ అంతా చేయాలి. లేదా నాకు డిస్ప్లే వస్తుంది, కలర్ రిలేటెడ్ ఎర్రర్ వచ్చింది. కలర్ రిలేటెడ్ ఎర్రర్ అయితే ఏదంతా నెక్స్ట్ పేజ్ ఏంటంటే కలర్ రిలేటెడ్ ప్రాబ్లం వస్తే ఈ ఫ్లో చార్ట్లో చూస్తాం. సో ఇప్పుడైతే నాకు నో డిస్ప్లే ప్రాబ్లం వచ్చింది అనుకున్నాను. సో నో డిస్ప్లే ప్రాబ్లం వస్తే ఈ చార్ట్ని అయితే చూస్తున్నాను. నో డిస్ప్లే ప్రాబ్లం అని నేనైతే కన్ఫర్మ్ అయ్యాను. సో నో డిస్ప్లే ప్రాబ్లం అయ్యాక నెక్స్ట్ నేను చేయాల్సిన స్టెప్ ఏంటంటే నేను కనెక్ట్ చేసిన మానిటర్ ఏది, CRT మానిటర్ అంటే ఆ ట్యూబ్ మానిటరా, లేదంటే LED LCD మానిటరా, ఏ మానిటర్ని కనెక్ట్ చేశాను అనేది చూశాక ఫస్ట్ నేను చేయాల్సింది ఏంటంటే నాకు డిస్ప్లే రానప్పుడు CMOSని క్లియర్ చేయాలి. ఏదైతే CMOS ఉందో CMOSని క్లియర్ చేయాలి. CMOSని క్లియర్ చేసిన నా డిస్ప్లే రాలేదంటే నెక్స్ట్ ఏంటంటే ఏదైతే CMOS IC ఉందో, అదే మనకి BIOS IC ఉందో BIOSని అయితే అప్డేట్ చేయాలి. ల్యాప్టాప్ మనకి ఆల్రెడీ ఆన్ అవుతుంది కదా, సో ఆ BIOS ప్రోగ్రామ్ని అప్డేట్ చేయాలి. లేదనుకుంటే ఆ చిప్ని బయటికి తీసి మరి కొత్త BIOSని అయితే రైట్ చేసేయండి BIOS మీద. సో అలా అయినా చెక్ చేయాలి. ఏదైనా ఫస్ట్ మనం CMOSని చెక్ చేయాలి. CMOSని BIOSని అప్డేట్ చెక్ చేసి చూడాలి. అప్పటికి మనకి డిస్ప్లే రాలేదు అంటే నెక్స్ట్ మనం చేయాల్సిన ప్రాసెస్ ఏంటంటే చెక్ మోస్పెట్ అంటే ఆ పాత్లో ఉండే మోస్పెట్ కానీ, లేదా ఆ పాత్లో ఉండే ఏదైతే ఇక్కడ సప్లై ఉందో ఈ సప్లైని అయితే చెక్ చేయాలి. 12 వోల్ట్ ఇక్కడ చూపించాను కదా, ఈ 12 వోల్ట్ సప్లై దగ్గరకు ముందు ఒక మోస్పెట్ అయితే ఏదైతే ఉంటుంది కదా, సో దాని నుంచే ఫుల్ అప్ అవుతుంది కదా, ఇక్కడ ఈ పాత్లో ఉండే 12 వోల్ట్ని అయితే చెక్ చేయాలి. సో 12 వోల్ట్ చెక్ చేశాక కూడా మీకు రాలేదంటే ఇక్కడ సీరియల్ ఏదైతే ఉందో సీరియల్ డేటా, సీరియల్ క్లాక్, హారిజెంటల్ సింక్, వెర్టికల్ సింక్ దగ్గర అయితే మనకు 3.3 వోల్ట్ వస్తుంది. సో ఇక్కడ ఏదైతే హారిజెంటల్ వెర్టికల్ సింక్ దగ్గర అయితే 3.3 వోల్ట్ వస్తాయి. ఈ పిన్స్ దగ్గర ఇవి వస్తున్నాయి లేదా చెక్ చేయండి. లేదనుకుంటే మనకి సీరియల్ డేటా, సీరియల్ డేటా దగ్గర 3.3 వోల్ట్, సీరియల్ క్లాక్ దగ్గర 5 వోల్ట్ వస్తుంది. సో దీని దగ్గర 5 వోల్ట్, ఈ పిన్ దగ్గర 3.3 వోల్ట్, ఇవైతే చెక్ చేయాలి. సో చెక్ చేయక వోల్టేజ్ ఓకే అయితే, సో అప్పుడు చెక్ చేశారు వోల్టేజ్ ఓకే అయితే మనం ఈ ప్రాసెస్, లేదా ఏమైనా డిఫెక్ట్ ఉంటే ఆ డిఫెక్ట్ని అయితే క్లియర్ చేయండి. ఒకవేళ కాంపోనెంట్ ఏదైనా ప్రాబ్లం ఉన్నా లేదైనా ఉన్నా సో దాన్ని అయితే క్లియర్ చేయండి. సో నెక్స్ట్ స్టెప్ ఏంటంటే సో యూజ్ మల్టీమీటర్ మెజర్ చెక్ వీటి తాలూకా సిగ్నల్స్. సో ఇవేంటంటే ఈ నార్త్ బ్రిడ్జ్ నుంచి కానీ, గ్రాఫిక్ కార్డ్ నుంచి కానీ సప్లై కాకుండా సిగ్నల్స్ కూడా వస్తాయి కదా, ఆ సిగ్నల్స్ని కూడా చెక్ చేయండి CROతో కానీ, DSOతో కానీ. అలాగే నెక్స్ట్ చెక్ రెసిస్టర్, కెపాసిటర్, మోస్ఫెట్. సో ఈ పాత్లో ఉండే కెపాసిటర్లు, రెసిస్టర్లు వీటిని కూడా చెక్ చేయండి. ఒకవేళ డిఫెక్ట్ అయితే చేంజ్ చేయండి. సో ఇవంతా ప్రాసెస్ చేశాక కూడా వర్క్ అవ్వలేదంటే ఏదైతే నార్త్ బ్రిడ్జ్, గ్రాఫిక్ కార్డ్ నుంచి కానీ మనకు వస్తుందో సో దాన్ని అయితే రిబాల్వ్ చేయండి. లేదనుకుంటే దాన్ని అయితే చేంజ్ చేయండి. ఇదే ఫినిష్ స్టెప్ అనమాట. మనకి రాకపోతే VGA డిస్ప్లే రాకపోతే మనకి ఇవి మనం చేయాల్సిన ప్రాసెస్ అనమాట, రిపేరింగ్ ఫ్లో చార్ట్స్. ఇది స్టెప్ బై స్టెప్ మనం ఫాలో అవ్వాల్సిన ఫ్లో చార్ట్. సో ఇప్పుడైతే మనకి నో డిస్ప్లే ప్రాబ్లం కాదు, డిస్ప్లే వస్తుంది,
కలర్ రావట్లేదు, కలర్ రిలేటెడ్ ఎర్రర్ వస్తుంది. కలర్ రిలేటెడ్ ఎర్రర్ వస్తున్నప్పుడు మీరు ఏం చేయాలంటే, కలర్ రిలేటెడ్ ఎర్రర్ వస్తున్నప్పుడు మీరు రిపేర్ స్టార్ట్ చేసేటప్పుడు ఫస్ట్ అయితే విజువల్ ఇన్ఫెక్షన్, పోర్ట్ దగ్గర విజువల్ ఇన్ఫెక్షన్ చేశారు, పోర్ట్ దగ్గర పిన్స్ అన్నీ ఓకే ఉన్నాయి, లేదా ఏదైతే VGA పోర్ట్ ఉందో VGA కేబుల్ కనెక్ట్ చేశారో కేబుల్ కూడా చెక్ చేశారు, అన్నీ చెక్ చేశారు, మీకు ఓకే అనిపించింది, లేదా ఏదైనా ప్రాబ్లం పోర్ట్ దగ్గర ఏదైనా ప్రాబ్లం ఉన్నా లేదా కేబుల్లో ఏదైనా ప్రాబ్లం ఉన్నా దాన్ని అయితే సాల్వ్ చేశారు. అలాగే కన్ఫర్మ్ ద ప్రాబ్లమ్ ఇన్ కలర్ డిస్ప్లే. సో మీరైతే మీ ప్రాబ్లమ్ని అయితే కన్ఫర్మ్ చేసుకున్నారు, నాకు డిస్ప్లే వస్తుంది బట్ కలర్ రావట్లేదని కన్ఫర్మ్ అయిపోయారు. సో CRT కలర్ ఎర్రర్, ఈ కలర్ ఎర్రర్ వచ్చేటప్పుడు ఏం చేయాలి, చెక్ డయోడ్ వోల్టేజ్. చెక్ డయోడ్ వోల్టేజ్ ఈజ్ ఓకే. ఇక్కడ మీకు చూస్తే ఇక్కడ షార్ట్ డయోడ్ల ద్వారా మనకి 3 వోల్ట్ వస్తుందో, సో ఈ వోల్టేజ్ ఓకే కాదా అనేది అయితే మీరు చెక్ చేయాలి. చెక్ డయోడ్ వోల్టేజ్ 3 వోల్ట్ ఈజ్ ఓకే. సో వోల్టేజ్ ఓకే అయితే పర్లేదు, ఓకే కాకపోతే అక్కడ ఏదైతే ప్రాబ్లం వచ్చిందో చేంజ్ డిఫెక్ట్ కాంపోనెంట్, సో దాన్ని అయితే క్లియర్ చేసి ఓకే చేసుకున్నారు. ఓకే చేసుకున్నాక యూజ్ మల్టీమీటర్ మెజర్ చెక్ RGB సిగ్నల్. ఓకే, RGB సిగ్నల్ మీకు ఇక్కడ ఏవైతే ఈ రెడ్ గ్రీన్ బ్లూ సిగ్నల్ వస్తుందో, సో దాన్ని DSOతో కానీ CROతో కానీ చెక్ చేయొచ్చు. లేదనుకుంటే దీని దగ్గరికి మీకు ఇంకా చెప్పాను కదా, మీకు ఇంపిడెన్స్ చెక్ చేయొచ్చు అనేది, అంటే RGB దగ్గర ప్రతి దాని దగ్గర 75 ఓం ఇంపిడెన్స్ వస్తుందని, సో అలా ఇంపిడెన్స్ని అయితే చెక్ చేయండి. లేదా ఏదైనా ప్రాబ్లం వచ్చిందంటే దాని డయోడ్ని కానీ లేదా RLC కాంపోనెంట్స్ని కానీ చెక్ చేసి R&D చేసి, సో ఏమైనా ప్రాబ్లం ఉంటే వాటిని అయితే కాంపోనెంట్ని రీప్లేస్ చేయండి. లేదు ఇవన్నీ ఓకే, సో ఈ ప్రాసెస్ అంతా ఓకే అయితే లాస్ట్ అయితే మనకు దేనికి కనెక్ట్ అయ్యి ఉంది, నార్త్ బ్రిడ్జ్ కానీ గ్రాఫిక్ కార్డుకి కానీ కనెక్ట్ అయ్యి ఉంది VGA కార్డు, సో దాన్ని అయితే చేంజ్ చేసి అయితే చూడండి. సో ఇది దీని రిపేరింగ్ ప్రాసెస్ అనమాట. కలర్ రిలేటెడ్ అయితే ఈ ప్రాబ్లమ్ ఇలా సాల్వ్ చేస్తారు. సో నో డిస్ప్లే రిలేటెడ్ అయితే ఈ విధంగా సాల్వ్ చేస్తారు. సో అలాగే ఇక్కడ చూడండి డయోడ్ వాల్యూ ఆఫ్ VGA పోర్ట్. సో ఈ డయోడ్ వాల్యూ అంటే ఇప్పుడు ఏ పిన్ దగ్గర ఎంత ఇంపిడెన్స్ వస్తుందని అయితే చూడండి. పిన్ నెంబర్ 1, పిన్ నెంబర్ 2, పిన్ నెంబర్ 3, రెడ్ గ్రీన్ బ్లూ ఏవైతే ఈ పిన్స్ ఉన్నాయో ఈ పిన్ దగ్గర 75 ఓం ఇంపిడెన్స్ వస్తుందని అయితే చెప్పాను. అలాగే పిన్ నెంబర్ 9 5 వోల్ట్ సప్లై పిన్, నార్త్ బ్రిడ్జ్ నుంచి సప్లై పిన్ 5 వోల్ట్ వస్తుందని చెప్పాను కదా. ఈ సప్లై పిన్ దగ్గర మీకు 500 నుంచి 600 ఓమ్స్ అయితే ఇంపిడెన్స్ రావచ్చు. అలాగే పిన్ నెంబర్ 12, పిన్ నెంబర్ 13 SM డేటా SM క్లాక్. సో ఈ పిన్ దగ్గర ఏంటంటే బఫర్ అయితే కనెక్ట్ అయి ఉందనుకోండి, బఫర్ ఐసీ కనెక్ట్ అయి ఉంటే 692 ఓం అయితే వస్తుంది, కనెక్ట్ కాకపోతే 1000 నుంచి 1200 ఓమ్స్ అయితే వస్తుంది. బట్ ఏదైనా పిన్ నెంబర్ 12, పిన్ నెంబర్ 15 దగ్గర 2 పిన్నుల దగ్గర సేమ్ ఇంపిడెన్స్ అయితే రావాలి. అలాగే పిన్ నెంబర్ 13, 14 సింక్, అంటే హారిజెంటల్ సింక్, వెర్టికల్ సింక్. సో దీని దగ్గర మనకి 705 ఓమ్స్ అయితే 705 ఓమ్స్ అయితే రావాలి. సో ఈ 2 పిన్స్ దగ్గర పిన్ నెంబర్ 13, పిన్ నెంబర్ 14 2 పిన్స్ దగ్గర సేమ్ ఇంపిడెన్స్ అయితే రావాలి. అలాగే ట్రబుల్ షూటింగ్ ఆఫ్ VGA పోర్ట్. ట్రబుల్ షూటింగ్ ఆఫ్ VGA పోర్ట్ ఇక్కడ మీకు 5 పాయింట్లు అయితే చెప్పడం జరిగింది. ఈ 5 పాయింట్లు కూడా ఇప్పుడైతే మనం డిస్కస్ చేసుకున్నాం ఈ ఫ్లో చార్ట్స్లో. సో అవే ఒకసారి పాయింట్స్ రూపంలో ఇవ్వడం జరిగింది చూడండి. సో ఫస్ట్ పాయింట్ అయితే ఫస్ట్ ఆఫ్ ఆల్ విజువల్ ఇన్స్పెక్షన్ చెక్ VGA కనెక్టర్ ఈజ్ నో డ్యామేజ్ ఆర్ అండ్ బెండ్. ఏమైనా బెండ్ అయిందా, డ్యామేజ్ అయిందా, లేదా ఏమైనా పిన్స్ దగ్గర ఏమైనా ప్రాబ్లం ఉన్నాయని చెక్ చేయాలి. అలాగే బీ సెక్యూర్ VGA కనెక్టర్ పిన్స్ సోల్డర్ నో ఓపెన్, అంటే ఏవైతే ఈ VGA కనెక్టర్ దగ్గర పిన్స్ ఉన్నాయో ఆ సోల్డర్ పిన్స్ ఓపెన్ కానీ షార్ట్ అయ్యాయి కానీ అనేది అయితే చెక్ చేయాలి. అలాగే ఇఫ్ CRT ఈజ్ నో డిస్ప్లే ప్లీజ్ క్లియర్ CMOS అండ్ లోడ్ బయోస్ డిఫాల్ట్ అట్ ఫస్ట్. సో ఫస్ట్ అయితే మనం CMOSని అయితే క్లియర్ చేయండి నో డిస్ప్లే కానీ వచ్చినట్లయితే. అలాగే బయోస్ని అయితే క్లియర్ చేయండి. అలాగే థర్డ్ పాయింట్ చూస్తే చెక్ ద ప్రాబ్లమ్ బిలాంగ్ RGB కలర్ ప్రాబ్లమ్ యా నో డిస్ప్లే కలర్ ప్రాబ్లమ్. సో ఫస్ట్ అయితే మీరు చెక్ చేయండి అది RGB కలర్ ప్రాబ్లమా లేదా నో డిస్ప్లే ప్రాబ్లమ్ అనేది అయితే మీరు డిసైడ్ అవ్వాలి. ఫోర్త్ పాయింట్ చూస్తే మనకు RGB కలర్ రిలేటెడ్ ప్రాబ్లమ్ వస్తే ఫోర్త్ పాయింట్ RGB కలర్ ఎర్రర్ ప్రాబ్లమ్ ప్లీజ్ యూజ్ మల్టీమీటర్ టు measure which color RGB signal is error. Trace the connection to confirm related inductor or capacitor is okay. If it is not caused by the related component then change north bridge or graphic chip. సో ఇక్కడ ఏదైతే మనం చెప్పామో కలర్ రిలేటెడ్ ప్రాబ్లమ్ వచ్చి ఇలాగుంటే RGB సిగ్నల్స్ని అయితే చెక్ చేయండి, RGB దగ్గర వోల్టేజ్ని అయితే చెక్ చేయండి. అలాగే ఇవన్నీ ఏవైతే కాంపోనెంట్స్ ఇవన్నీ ఓకే ఉన్నాయో పర్లేదు, లేదంటే నార్త్ బ్రిడ్జ్ కానీ గ్రాఫిక్ కార్డ్ని కానీ మనం చేంజ్ చేయాలి. సో ఇప్పటివరకు డిస్కస్ చేసుకున్న పాయింట్లే ఇవన్నీ కూడా. అలాగే ఫిఫ్త్ పాయింట్ ఏంటంటే నో డిస్ప్లే వస్తే ఏం చేయాలంటే నో డిస్ప్లే ఆర్ డిస్ప్లే ఎర్రర్ నాట్ ఇన్క్లూడెడ్ కలర్ ఎర్రర్ కాకుండా ఓన్లీ డిస్ప్లే ఎర్రర్ వచ్చి ఇలాగుంటే యూజ్ ద మల్టీమీటర్ మెజర్ డయోడ్ వాల్యూ ఆఫ్ క్లాక్ డేటా SM డేటా SM క్లాక్. అలాగే వెర్టికల్ సింక్, హారిజెంటల్ క్రింక్స్, అలాగే వీటిని అయితే చెక్ చేయాలి. ట్రేస్ ద కనెక్షన్ ద కన్ఫర్మ్ రిలేటెడ్ కాంపోనెంట్స్ ఈజ్ ఓకే. ఇఫ్ ఆల్ చెక్ ఐటమ్స్ ఆర్ నో ప్రాబ్లమ్ దెన్ చేంజ్ నార్త్ బ్రిడ్జ్ ఆర్ గ్రాఫిక్ చిప్స్. సో అన్నీ చెక్ చేశారు, అన్నీ ఓకే. లాస్ట్లో అయితే నార్త్ బ్రిడ్జ్ని కానీ
గ్రాఫిక్ చిప్ని కానీ చేంజ్ చేయండి. సో ఇదైతే VGA రిలేటెడ్ ప్రాబ్లమ్స్ ఏవైతే వచ్చాయో సో ఇవి VGA రిలేటెడ్ ప్రాబ్లమ్స్. ఇప్పుడు వరకు మనం చెప్పుకున్న ఫ్లోర్ చార్ట్స్లోనే ఈ పాయింట్లు అయితే. సో మీకైతే VGA రిలేటెడ్ టోటల్ సర్క్యూట్ అయితే మీకు అర్థమైంది. VGA ఎలా ఉంటుంది ల్యాప్టాప్లో, ఏ ప్రాబ్లమ్స్ వస్తాయి అనేది అయితే మాకు అర్థమైంది. సో ఈ రోజుల్లో వస్తున్న ఏ ల్యాప్టాప్స్లో కూడా VGA పోర్ట్స్ ఉండట్లేదు, HDMI పోర్ట్స్లే ఉంటున్నాయి. సో VGA పోర్ట్ ప్రాబ్లం వచ్చింది పాత ల్యాప్టాప్స్లో, లేదా VGA పోర్ట్ ఉన్న దగ్గర మీకు ప్రాబ్లం వచ్చిందంటే మీరైతే ఈ విధంగా చెక్ చేయాలి. సో ఈ వీడియో అయితే మీకు అర్థమైందని నేను ఎక్స్పెక్ట్ చేస్తున్నాను. వీడియో కనుక మీకు నచ్చినట్లయితే వీడియోని లైక్ చేయండి, షేర్ చేయండి, నా ఛానల్ సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ సో మచ్ ఫ్రెండ్. నెక్స్ట్ వీడియోలో కలుద్దాం. బాయ్.